뉴욕을 떠났다. 떠나며 나는 나와의 약속을 하나 했다. 뉴욕에 관한 이야기를 영화로 만들겠다는. 그 말을 빌미로 뉴욕을 떠났다. 만들기 위해 떠나는 거였다. 헤어져야만 볼 수 있는 것을 보기 위해. 볼 수 있는 것을 보기 위해. 사실 그냥 뉴욕이 너무 싫어서 떠났다. 동시에 너무도 사랑하고 싶어서 떠났다. 뉴욕에서의 내가 너무 싫어서 도망쳤다. 동시에 나를 너무 사랑하고 싶어서 도망쳤다. 시끄러웠다. 부시익의 아파트 창문 앞에는 10분에 한 번씩 지하철이 지나갔다. 한국에 있는 가족과 통화 한 번을 조용히 할 수가 없었다. 그게 입을 벌려 당신 목소리를 먹어버리는지. 모니터 화면이 꼭 내 룸메이트의 어함과 같이 느껴졌다. 눈앞에서 뻥긋거리는 입을 보는 일에서 나는 어지러움을 느꼈다. 창문 밑에서 거대한 스피커를 태운 차가 멈추는 시간은 바닥이 다 울렸다. 그러면 나는 혹시나 이 건물이 무너지지는 않을까 하는 불안한 상상을 했다. 소리 지르는 사람들, 뭔가 터지는 소리, 총소리 같은 것들이 매일 들려오면 그런 생각은 쉽게 들 수 있었다. 밖으로 나서야 할 때가 많았다. 그리고 그건 아주 큰 일이었다. 집이 되지 못하는 일은. 나의 영혼이 비명을 질러댔다. 그 소음이 1년 내내 나를 괴롭혔다. 뉴욕은 그렇게 늘 시끄러웠다. 목소리, 발걸음 소리, 기계 소리, 공사 소리, 차 소리, 경적 소리에 침범을, 나뭇가지 흔들리는 소리나 새소리도 겨우 막았다. 하지만 무언가를 일부러 찾아다니는 일은 많은 에너지가 필요하다. 더군다나 찾고 있는 것이 너무도 내게 당연해오던 것들일 때, 나의 근본을 이루는 것일 때, 그것의 부재는 한 사람의 생명력을 위협하는 일까지도 될 수 있었다. 그리고 그러다 보면 언젠가 음악을 듣는 것이 어려워지고 그건 생각 이상의 비극으로 이어지게 될 것이었다. 무려 뉴욕인데 이렇게나 불행하다니. 어디서부터 잘못된 것이었을까? 뉴욕에 처음 갔을 때 나는 도시라는 것에 살면서 처음으로 압도됐다. 늘 도시보단 자연과 더 친하게 지내온 나로서 그것은 어떤 다른 종류의 자각. 말 그대로 나의 존재에 대한 새로운 의식을 불러일으켰다. 내가 감히 도시를 무시했구나 하는 그런 반성을 했던 게 기억난다. 도시는 거대했다. 아주 많은 창문과 아주 많은 책상과 아주 많은 의자와 아주 많은 조명과 아주 많은 차. 그 사이사이에 알록달록한 얼굴들이 있었다. 내가 인간이라는 것을 잠시 잊을 만큼 소름이 끼쳤다. 그리곤 생각했다. 나는 어떻게 세상에 사람으로 존재하는 걸까? 그저 인간이라는 종으로 태어난 것을 넘어 사람으로서 다른 사람들과 말을 주고받고 서로의 표정을 살피는 일 같은 것이 기괴하게 느껴졌다. 내가 여기 있다는 것, 이 시간, 이 장소, 이 몸. 그랬다. 나는 완전히 매혹당했다. 거기서 나를 매혹한 것은 바로 그 혼란의 중심에 서 있는 나의 존재였다. 이런저런 역사를 지나 지금에 도착한 나. 그리고 나와 이렇게 닿고 있는 다른 수많은 각자. 뉴욕의 개성과 다양성 속에서 모순적이지만 평범한 나를 보았다. 특별함이 모이면 평범함이 된다는 말이 이해되었다. 무엇을 하든 개인의 자유라는 믿음에서 오는 해방감을 맛봤다.
뉴욕은 일상을 여행하는 것처럼 살기 쉬운 곳이었다. 전 세계의 모든 음식을 먹어보는 게 가능했고 위대한 예술 작품들이 비둘기만큼이나 흔했다. 웬만하면 비슷비슷할 법한 골목마다 새로운 풍경이 펼쳐졌고 공원에서 먹는 밥이 가장 맛이 있었으며 축제도 공연도 많았다. 어디서든 음악이 단 한순간도 끊이질 않았다. 거대한 성당과 울창한 나무들, 부제샵들이나 붉은 네온 사인들, 바다 같은 강물, 높은 하늘, 그리고 전 세계 모든 언어가 내 앞으로 쏟아졌다. 머리가 하얗게 센 노인들이 나보다 힘차게 달렸다. 아무도 아무를 신경 쓰지 않았다. 모두가 평범할 수 있고 모두가 미칠 수 있으며 모두가 뉴욕의 이방인이면서 동시에 뉴욕을 만드는 창조자였다. 그래서 뉴욕은 누구나 한 번쯤 가고 싶은 도시다. 분명 뉴욕은 그럴 가치가 있는 도시가 맞다. 그래서 나는 계속 자신을 스스로 부정했다. 아니라고. 네가 나약한 거라고. 네가 얼마나 지금 복받은 건지 몰라서, 너는 아무것도 아직 몰라서 그러는 거고. 저 행복한 얼굴들을 보라고. 저 심취한 얼굴들을 보라고. 휘트니 뮤지엄에서 보는 맨하탄 뷰를, 지루할 틈이 없는 멋들어진 거리를, 그렇게 걸어서 어디든 갈 수 있는 거리를, 그러다 올려다보면 보이는 매끈한 엠파이어 스테이트 빌딩을, 혹은 매일 허물을 벗는 허슨 강을, 그 너머의 노을과 그가 달궈내는 윤슬을, 푸르른 잔디와 꽃으로 가득 찬 정원을, 커다란 개들과 조그만 개들이 뛰어노는 언덕을, 정갈한 창문 뒤로 눈을 흘기는 고양이들을, 비장한 그림자들과 부드러운 눈빛으로 읽히는 책들, 서로 베고 누운 연인들, 그리고 그 모든 것을 내려다보는 저 위에 흐뭇한 미소들을 보라고. 그래서 열심히 돈을 벌었다. 아침부터 밤늦게까지 일해서 그날 하루를 살았다. 뉴욕이 제공하는 좋은 것들을 누리기 위해서는 일단 돈이 필요했다. 하지만 세계에서 가장 물가가 높은 도시인 뉴욕에서는 생존이란 것부터가 정말 어려웠다. 창작을 해야 했다. 그것은 나의 정체성의 가장 중심을 이루는 행위다. 그리고 나에게 여유는 예술을 하는데 절대적으로 필요한 무엇이었다. 밖으로도 안으로도. 하지만 여유를 마련하기 위해서 일을 하다가 내가 알게 된 것은 내가 가진 에너지의 한계였다. 예술을 하는 데는 인풋과 아웃풋이 잘 균형을 잡아야 하는데 뉴욕에선 아웃풋을 위한 모든 체력과 정신이 고갈되게 일쑤였다. 나의 안무가 친구가 어느 날 내게 이렇게 말했다. 예술가는 돈 걱정을 하면 안 돼. 내가 살던 부시윅이라는 동네는 브루클린에 위치하는데 강을 건너 맨하탄 시티를 오가다 보면 매일 너무도 많은 일들이 곳곳에서 일어났다. 하지만 그 모든 게 한편으로는 너무도 빨리 소비되고 증발했다. 어느 날은 깨진 머리통을 보았다. 그런 일도 있었다. 그런 일들이 잘 잊히게 됐다. 그런 일들이 아무렇지 않게 느껴지게 됐다. 비정상적인 장면이 정상적으로 보이게, 일반적으로 보이게, 평범하게 보이게 되었다. 하지만 난 무뎌지는 나를 견딜 수가 없었다. 집에서 가까운 거리의 커뮤니티 가든을 자주 찾았다. 자연의 아주 조그만 변화를 목격하는 일로 나를 지키기 위해서였다. 나만의 작은 텃밭에서만큼은 그 어디로도 휩쓸리지 않았다. 아주 작은 새싹의 뿌리가 그 어떤 비바람에도 뽑히지 않고 자라나 결국 열매 맺는 모습을 보며 힘을 얻었다. 더불어 일용할 양식까지 얻을 수 있었다. 뉴욕이 환상적인 도시라고 했다. 아메리칸 드림이라는 말이 괜히 붙는 게 아니라고 했다. 판타스틱. 매일이 영화처럼 특별할 수 있는 곳. 그곳이 바로 뉴욕이라 생각했다. 어느 날 파란 하늘에 작은 구멍이 하나 뚫렸다.
그리고 날이 갈수록 그 구멍은 점점 더 그 크기를 키웠다. 그 구멍 밖엔 진짜 하늘이 보였다. 고요한 하늘이. 모든 것을 가진 뉴욕이지만 딱 하나 없는 것이 있다면 그것이 바로 고요였다. 어릴 적 나는 자주 고통받고 싶다고 생각했다. 고통에서 예술이 태어난다고 굳게 믿었다. 내가 좋아하던 화가들은 다 고통 속에서 창작을 했다. 고흐, 뭉크, 콜비츠, 로드코. 나는 그들이 겪은 것처럼 무언가가 나의 가슴을 꿰뚫고 찢어버렸으면 했다. 그리고 그때 예술이 나를 살려냈으면 했다. 그런 어떤 극적임에 대한 환상이 나에게 있었다. 그런 얘기를 꺼냈던 나를 엄마는 당시엔 이해할 수 없던 눈으로 내려보았다. 그러다 고요가 상실된 곳에서 나는 그 눈빛을 이해할 수 있게 되었다. 고통을 바란다는 것이 얼마나 오만하고 안일한 생각인지를. 여전히 뉴욕에서의 경험은 고통이 아니었다. 하지만 그렇게 될 수 있었다고 생각한다. 나는 정처 없이 거리를 걷기 시작했다. 나의 욕망이 오래된 벽의 페인트처럼 여기저기에서 벗겨지고 있었다. 돈, 명예, 자유, 그리고 사랑까지. 광고되고 노출되고 혼합되어 알 수 없는 색으로 화장한 그 도시의 얼굴이 지워지고 있었다. 그리고 거기엔 아무것도 없었다. 그저 손대면 금방 바스러질 듯한 뼈대만이 아슬아슬하게 서 있을 뿐이었다. 충만함이 없었다. 채워지지 않는 독처럼. 존재하는 것 같지만 존재하지 않는 것 투성이었다. 나는 마치 분수대에 던져진 하지만 꼴이 나지는 못한 염원의 동전과 같은 기분이 되었다. 그 막막함이 무섭게 나의 가슴을 움켜쥐었다. 숨쉬는 게 어려웠다. 귀에서는 이명이 들렸다. 안구는 자꾸 말라갔고 얼굴과 머리카락 사이사이에 붉은 얼룩이 올라왔다. 나는 나를 괴롭게 하는 것에서 벗어나야만 했다. 그리고 그때 나는 한 가지를 깨달았다. 벗어나고 싶으면 벗어날 수 있다는. 고통받기 싫으면 고통받지 않을 수 있다는. 나는 선택할 수 있었다. 늘 그랬다. 떠날 수 있었다. 뉴욕을 떠난 지 1년이다. 이걸 만들면서 나는 헤어져야만 볼 수 있는 것을 보았다. 뉴욕을 떠날 때 나는 울지 않았다. 떠나는 사람은 울 자격이 없어서라 했지만 사실은 너무도 뉴욕이 지긋지긋해서 슬프지 않아서 흘릴 눈물이 없었다. 나는 뉴욕에 내 자리가 없다고 생각했다. 그런데 떠나서 돌아보니 옆자리를 내어준 수많은 얼굴들이 있었다. 나를 보기 위해 뉴욕에 온 나의 소중한 친구들, 나를 위로하던 음악가들, 워싱턴 스퀘어 파크에서 비가 오나 눈이 오나 춤을 추어 메마른 나의 열정에 다시 불을 지핀 행위예술가, 나를 위해 울어준 사람들, 매주 함께 흙을 만진 이웃들, 그 험한 곳에서 꿋꿋이 예술을 하는 친구들, 일터에서 만나 날 가르쳐준 동료들, 그리고 나의 이야기를 끝까지 들어준 당신. 덕분에 이 영화를 완성했다. 뉴욕과 짧지만 진하게 사랑하고 헤어진 느낌이다. 떠날 때도 지금도 아무런 미련은 없다. 그저 뉴욕이 잘 지내기를, 행복하기를.